theoretical position. 그리고 so and here 그렇죠? Few column, I mean the all columns. So left singular vector, so matrix U, 아 matrix A, 그렇죠? 여기 U의 column vector들이, 그 다음에 V의 column vector들이 right singular values of matrix A, 그렇죠? V transpose니까 V column vector 여기 있죠? 이렇게 정의를 내렸었죠. So, yeah, first of all, I'd like to construct the singular value decomposition of matrix A, 2x3 matrix, 그렇죠? So, first step, in step 1, find the orthogonal diagonalization of ATA, ATA, then find the eigenvalues of the ATA and corresponding orthonormal set of the eigenvectors. So, first of all, set the characterization of the ATA, 그쵸? And find out the solution. 그쵸? 그래서 eigenvalues of ATA를 찾으면 이제 이게 바로 싱귤러 밸류. 그쵸? 스퀘어 루트를 씌우면 싱귤러 밸류가 되고 corresponding union eigenvectors are respectively. 그래서 저 구해보면 V1, V2, V3가 이렇게 나오니까 우리는 setup Vn square, sigma, large sigma. 그래서 eigenvalues를 decreasing order로 써주고 그에 해당하는 corresponding 하는 V들을 쭉쭉쭉 써주면 우리의 matrix V가 나오고. 그쵸? Like this. 그쵸? 그래서 이제 스퀘어랑 V를 찾았으니까 U만 찾으면 되니까 So, construct U. U는 어떻게 찾냐? A, V로 찾는데 U is equal to 1 over sigma times A, V니까 A랑 V를 알고 sigma라니까 U를 찾으면 되는데 이때 주의해야 될 게 A의 랭크가 R이면 A의 랭크가 R일 때 이때 U1, U2, 뭐 UR까지는 그대로 나오지만 나머지 U, 뭐 M이 R보다, R이 M보다 작은 경우에는 요 U가 사실 R보다 그러니까 다시요. 그러니까 U가 N by N인데 여기서는 2x2죠. 이 R이 랭크가 이 E보다 작은 경우에는 우리가 어디셔널한 벡터 U들을 추가적으로 계산해줘야 된다고 했었고 그렇기 때문에 이제 이 SVD가 난 유니크하다라는 거였고 이제 그런 example를 오늘 보도록 하겠습니다. Okay? So, what about this? Finding a singular value decomposition of matrix A, 1, negative 2, 2, negative 1, 2, negative 2. Right. So, first of all, let's find our singular values and matrix V. 그쵸? 그래서, first compute ATA, 9, negative 9, negative 9, 9. 이렇게 됐죠? So, eigenvalues of the ATA, 18, 0. Why? From determinant of ATA minus lambda I is equal to 0. 이거 풀어보면 이렇게 나와요. 그렇죠? 굳이 써보자면 9 minus lambda times 9 minus lambda times negative 뭐죠? Negative 81. 그렇죠? 이거 풀어보면 이렇게 18이랑 0 나오죠. And we can also compute the corresponding unit eigenvectors. Unit eigenvectors. How can you do that? We can just solve the ATX is equal to lambda I, where lambda is equal to 18 and 0. 그래서 18인 경우와 0인 경우를 풀어주면 V1, V2 이런 식으로 구해질 거예요. Please be careful. This is the unit eigenvalues, eigenvectors. 그렇죠? 그래서 it should be normalized. Such that the length of the vector V is equal to 0, equal to 1, 그렇죠? And these unit vectors from the, these unit vectors comes from the columns of the matrix V, 그렇죠? 그래서 V is equal to V1, V2, so V1 is here, V2 is here, right? And these singular values, lambda 1 is equal to square root of 18 and square root of 0. So 3 square root of 2, lambda, sigma 2 is square, sigma 2 is equal to 0. Right. Okay. So now we have matrix sigma and V. Right. What about U? U를 찾아야 되니까. So other columns. 여기서 넘어왔죠? So 여기서부터죠. So Thus, sigma is the T
zero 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 zero, right? Because the here this is zero eigen singular values, so 18 is the only singular values, right? So our large sigma matrix is going to be 3 square root 2 zero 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 zero, and V matrix V is like this, 그렇죠? Then AV, 그렇죠? To construct U, we have to construct AV1 and AV2, right? So we already know A, 그렇죠? And V1. So we can just compute AV1, which is going to be 2 over square root 2, negative 4 over square root 2, 4 over square root 2, and maybe AV2 is equal to 0, right? Because the V2, VT is like this, 그렇죠? V2를 이제 A에 곱해보면 이렇게 제로가 되어버리는 거고, 요 이유는 뭐 너무 당연한 이유인데, 람다 V2가 람다 was equal to 0, 그렇죠? 였으니까 얘가 제로가 되어버리는 게 맞는 거죠. 그 다음에 the okay, so okay, let's go back to problem. So 이제 여기서 돌아가서 보면, so A was the 2 by 3 matrix, 그렇죠? So our U sigma pre-transpose, 그렇죠? In this case, 3 by 2죠. U, matrix U should be 3 by 3, sigma should be 3 by 2, and VT, pre-transpose is equal to 2 by 2, 그렇죠? 그래서 이거를 찾았는데, U는 3 by 3이 나와야 되는데, 우리가 이제 A, V가 이렇게, A, V1이 나오는 게 하나밖에 없으니까, 즉, 이 경우는 이 matrix A는 랭크가 1. So in this case, the rank of the matrix A was 1. 그렇죠? 1인 경우였으니까 we can only compute U1. 그렇죠? As a 1 over singular value AV1, so like this. So it means that here U1 vector, U2 vector, U3 vector. So in this case, we can only compute the U1 here, right? So what about this? So in this case, we can set any possible combination of U2 and U3 in a manner that the U1, U2, U3 can be the orthonormal set, orthonormal basis. 그래서 이 U1은 결정은 했지만 U2, U3가 사실 우리가 여기서 결정을 못하니까 이제 U1, U2, U3는 U1과 올소노멀한 관계에 있는 벡터들로 구해주면 사실 돼요. 그렇기 때문에 이제 저번 시간에 우리가 얘기했던 것처럼 이 싱귤러벨 디컴포지션은 유니크하지 않다라는 거죠. 왜냐? U2, U3는 U1과 올소고나란 any kinds of the vectors가 다 될 수 있기 때문인 거죠. 그렇죠? So, other columns of U are found by extending the set U1 to the orthonormal basis for R3. 그래서 U2, U3를 추가적으로 찾아서 orthonormal basis, R3를 orthonormal basis, R3의 orthonormal basis를 만들어 버리면 되죠. So, how can you do that? We already discussed this one. 그렇죠? Each vector. Okay. So let me say okay, let me say this kind of vector X U X, 그렇죠? X. Then each vector must satisfy U1 transpose X is equal to 0, which is equivalent to the equation X1 minus 2X2 plus 2X3 is equal to 0. 그렇죠? Because U1 is 1, negative 2, 2. So here, like this. Our arbitrary vector X is going to be x1, x2, x3, it's going to be x2 times 2, 0, 1 plus x3 times negative 2, 0, 1, like this, from here, right? So, the basis for the solution set of this equation, is this equation's solution set은, basis는 2, 1, 0, negative 2, 0, 1. So W1 is equal to 2, 1, 0, W2 is equal to negative 2, 0, 1, right? So now we have a U1, W1, W2, right? And we want to get
we want to view also numerous bases, right? So we can apply the Gram-Schmidt process with the normalization to W1 and W2, W and W2, to provide also normal bases. So 이게 W1, W2는 구했지만 얘네들이 이제는 also normal하지 않으니까 Gram-Schmidt process를 한번 해주면 돼요. 그래서 이 Gram-Schmidt process, 이 두 개의 벡터에 대해서 Gram-Schmidt process를 해주면 U1, U2 is like this, U3 is like this. 그렇죠? Gram-Schmidt process 어떻게 했죠? Okay, so first of all, let's set one of the vectors as U2, 여기서는 U2, U3니까 U1으로 설정하고 UX2를 U2로 U1으로 프로젝션 시켜서 그때 올소구나 컴포넌트를 찾아서 다음 벡터를 찾고 이런 식으로 반복을 했죠. 그래서 이렇게 찾으면 우린 두 개니까 이번엔 이렇게 찾아줘. 요거 아직 방금 제가 한 말 이해 안 되는 친구 Gram-Schmidt process 다시 한번 봐요. Anyway, now we have a U1, U2, U3, right? So our matrix U is going to be U1, U2, U3 here. And finally, our matrix A, is going to be the U, sigma, and V transpose like this. So this is the another example of singular value decomposition. So, singular value decomposition으로 이렇게 정의가 된다. So, interestingly, when the large sigma here contains rows or columns of the zero, more compact decomposition of A is possible. Using the notation established above, the let R is rank of the matrix A. 그래서 R을 rank라고 했을 때, partition U and V into the sum matrix whose first blocks contain R column. 무슨 얘기냐면 이렇게 생겼을 때 사실 얘는 0이에요 컬럼이 그쵸? 그래서 엄밀히 얘기하면 랭크가 지금 여기서 1이잖아요 In this case R is equal to 1 그쵸? 1 그래서 엄밀히 얘기하면 이 matrix A는 얘와 얘로 만들어져요 사실 그쵸? 자 봐요 So, in this case, matrix A can be computed by this column vector because this is V transpose and this color value. 그쵸? 그쵸? So, let me say that this is a UR. 그쵸? UR이라고 그러고, this matrix is a UM minus R. And let me say this is a VR. Of course, this VR transpose and this one is VM minus R transpose, like this. 이렇게 표현할 수 있으면, 결국에 우리의 matrix A는 사실은 요 UR과 sigma, 그 다음에 VR transpose로 결정이 나요. 사실은. 그쵸? 이건 그냥 우리가 구색을 맞추려고, 3x3 matrix 만들려고 억지로 찾아낸 벡터잖아요. U2, U3. 그쵸? 자, 그 말은 뭐냐? 좋게. U is going to be UR, UM minus R, V is equal to VR, VM minus R, 방금처럼 이렇게 써줄 수 있고. So, 그쵸? 이렇게 되겠죠? M 곱하기 R, N 곱하기 R이 될 거고. 그 말은 뭐냐? Then, partition the matrix multiplication show that, 이제 이렇게 이 matrix을 굳이 다시 써주면, 사실은 얘가 A가 이렇게 됐던 거죠? 결국에 얘는 뭐예요? 정리가 사면, 얘네와 관계없이 요거 URDVR transpose로 써줄 수 있어요. In other words, 1 over 3. 3, negative 2, 3. 2 over 3. In this case, V was the 1 by 1 matrix, so it's just like scalar value. 그렇죠? 이거 1 over scale 2 1 over 1 scale 2 like this
So in this case, U R T V R, 그렇죠? URDVR transpose. So this kind of factorization also similar to factorization, right? So this factorization is also SVD, and this factorization also SVD. So, but this right hand side is more compact one, right? So in this case, this kind of factorization of matrix A is called reduced singular value decomposition of matrix A. Reduced singular value decomposition A. 그래, 알겠죠? 그래서 결국에 뭐예요? Reduced singular value decomposition은 matrix A의 랭크에 따라서 결정이 나는 거고, 유니크하게 결정이 되는 거고, 이 그냥 오리지널 SVD는 유니크하게 결정이 되지 않을 수가 있다라는 거고, 이 리듀스 싱귤러 밸류티 컴포지션이 기존의 그냥 SVD보다 훨씬 컴팩트하게 표현할 수 있다라는 걸 이제 여기서 얘기를 하는 거죠. 이해했죠? So actually I uploaded the edited lecture 14. 그다음에 제가 두 장이 더 추가된 요거 에디티드한 걸 표현해 올려놨는데, 여러분들에게 사실 여기까지 안 가려고 했었는데, 이제 SVD에 대한 좀 의미와 어디에 쓰일 수 있는지까지를 살 조금 얘기를 하나 정도 더 해주고 이번 학기 마무리하면 좋을 것 같아서 이제 두 장, 요두 장을 추가했거든요. 여러분 이거 블랙보드 다시 받으면 되고. Like this. 그쵸? So, let me think about the SVD. 그쵸? Again. So, here, okay, let's suppose that there is the matrix A, 그쵸? Let transform arbitrary vector x to the ax like this, 그쵸? So, by using SVD, u sigma v transpose, then we can decompose this matrix transformation as a three sub-transformation. So first one is x times v transpose, 그렇죠? x가 여기 곱해지니까 맞죠? x times v transpose and multiplication by sigma, large sigma, 그렇죠? in diagonal term, 그렇죠? 그다음에 u, matrix u를 또 곱하면 이렇게 dynamic decomposition 됐습니다. 자, 이게 무슨 의미를 가지는지 좀 생각해 보면, 이게 사실 컨디션 넘버라는 얘기가 이제 나오는데, 여기는 여러분들이 그냥 몰라도 괜찮아요. 이해만 해요. 이번 학기에는. 그래서 like this. 이제 요거를 좀 읽어보면, actually, in practice, when you compute the ax equals b, we will suffer from, how to say, something like the round of error when compute ax equals b. 그래서 이제 프랙티컬하게 이제 우리가 ax equals b를 푼다라는 거 많은 얘기들을 했고 했지만 사실 우리가 이걸 손으로 풀지 않죠, 여러분들. 결국에 뭐예요? 우리는 이걸 프로그래밍을 해서 우리가 원하는 시스템 또는 우리가 이해하고 싶은 현상들을 이렇게 프로그래밍해서 풀 텐데, 어쨌든 우리가 앞에서 얘기했지만 이 numerical calculation에서는 rounding of error를 가질 수밖에 없어요. 근데 이제 이 ax equals b를 풀때 a를 svd로 decompose를 하면 이 라운딩 오프 에러가 가장 최소화될 수 있고, 즉 가장 릴라이어블하게 AX equals B의 솔루션을 찾을 수가 있다라는 거예요. 자, 무슨 얘기야? 다시 AX equals B의 이상적인 솔루션, 이론적인 솔루션은 존재하지만 사실 우리가 프로그래밍을 하다 보면 당연히 라운딩 오프 에러가 생길 수밖에 없고, 매트릭스 A가 우리 너무너무나게 크고 복잡한 매트릭스 A를 다루기 때문에, 그렇죠? 그런데 이제 이런 과정에서 A를 SVD를 디컴포즈해서 이걸 풀면 가장 릴라이블하게 풀수 있다라는 건데, here are reason. 그래서 이제 어제 월요일에 얘기했던 것처럼 이 v랑 u를 곱하는 트랜스포메이션은 사실 do not affect the length of the vector angles between the vectors, 그렇죠? 이 v랑 u는 어쨌든 우리가 아이겐 아니죠? 올소그널 벡터가 올소그널 매트릭스이기 때문에 이거는 사실 우리가 6.2장에서 배웠던 것처럼 올소고널 매트릭스는 랭스는 바꾸지 않고 그냥 방향만 바꾸죠. 이러한 벡터들, 요 유닛 벡터들의 X가 유닛 벡터들의 그냥 방향만 바꿔버리는 거예요. 그러니까 이 축을 돌리는 거죠, 이렇게. 그리고 어떤 이 뭐랄까요, 이 뭐라고 하죠? 이 매그니튜드는 바꾸지 않죠. 그렇죠?
숫자 여러분 기억나죠? 볼까요? 굳이 보면 우리가 몇 점이 됐더라? 잠깐만요. 6점이니까 9장이 됐죠? 9장에서 여기 기억나죠? 마지막에 어떤 올소노멀 벡터에다가 x를 곱하면 그냥 랭스는 항상 x랑 똑같다. 그렇죠? 방향 바뀌었다. 요거 배웠었던 거죠? 그래서 결론은 뭐예요? 그러면은 우리가 여기서 방향만 바꾸니까 방향을 바꿔서 축을 틀어놓고 이 시그마를 곱하면 다이고널 텀들에 곱해지니까 그냥 얘를 이두 축으로 그냥 스트레칭하거나 슈링키 해버리는 거예요. Depending on the sigma 1, sigma 2. 그러니까 싱귤러 밸류에 따라서 요 그냥 이 방향을 돌리고 우리의 결과를 이렇게 스트레칭 해버리는 거죠. 그렇기 때문에 이 싱귤러 밸류 A에 따라서 이 싱귤러 그러니까 이 싱귤러 밸류 A가 이제는 너무 크거나 너무 작아버리면 이제 이 곱하는 과정에서 이 싱귤러 밸류가 너무 크거나 작으면 이 다이고널 텀들에서 곱해질 때 이제 라운딩 오프 에러가 생길 수밖에 없죠. 그렇죠? 라운딩 오프 에러가 생길 수밖에 없고 이때 이제 라운딩 오프가 에러가 생기고 이제 여기선 다시 한번 원래 방향으로 U를 통해서 이제 트랜스포즈 방향을 바꿔주는 거죠. 그렇죠? 근데 이제 중요한 게 이제 요 시그마가 시그마 1, 시그마 2 이런 식으로 이제 결정이 날 텐데 이게 이제 디크리잉 오더로 결정나 있었잖아요. 근데 이제 그때 컨디션 넘버라는 거는 이제 가장 라지에스트 싱귤러 밸류와 가장 작은 싱귤러 밸류의 레이시오로 정의를 내리거든요. 이거 나중에 여러분이 배우겠지만 그 싱귤러 밸류의 레이시오를 결정이 돼서 이 컨디션 넘버가 클수록 컨디션 넘버가 클수록 이 레이시오가 클수록 요 싱귤러 밸류가 너무 크거나 너무 작은 게 있다라는 말이 되는 거고 그런 경우에는 이 라운딩 오프 에러 그러니까 커질 확률이 높다. 즉, 이 컨디션 넘버가 높을수록 A의 컨디션 넘버가 높을수록 sensitivity of the solution of AX equals B가 change of the error, changes in the entries of A. 그래서 A가 약간 바뀌었을 때이 솔루션의 sensitivity가 얼마나 되느냐가 이제 이 컨디션 넘버로 결정이 되는 거죠. 즉, 무슨 얘기냐? 이제 A의 컨디션 넘버가 너무 크다. 우리가 가지고 있는 매트릭스 A의 컨디션 넘버가 너무 크다라고 하면은 우리가 AS equals B를 계산할 때 X의 그 에러가 생길 확률이 너무 높아진다라는 거고 그 말은 다시 얘기하면 A가 약간만 바뀌어도 우리의 솔루션은 확확 바뀌어버리는 거죠. 그렇죠? 그렇기 때문에 이제 우리가 다시 돌아가 보면 어떤 AX equals B를 풀어야 되는 어떤 솔루션 A가, 시스템 A가 있을 때 A의 컨디션 넘버 를 작게 만드는 A를 우리가 설계할수록 좋은 거고 그 말은 뭐냐? A를 SVD를 통해 만들어 놓고 이 싱귤러 밸류를 조사해 보면서 그 싱귤러 밸류를 낮추면서 낮추도록 그러니까 싱귤러 밸류에서 계산되는 요 컨디션 넘버를 낮추도록 정리를 하면 A를 설계할수록 우리의 라운딩 오프 에러가 최소가 되는 거라고 여러분들 이해하시면 될것 같아요. 됐죠? 잠시만 이게 꺼졌네요. 다시 공유할게요. 오케이, 됐죠? 그래서, so, 여러분 혹시 지금 화면 보여요? 보이나요, 혹시? 보입니다. 보이나요? 됐네요, 네. 오케이, so. Anyway, so this is close related to the approximated solution of AX equals B. So we already discussed this one in the riskier solution, 그렇죠? 우리가 riskier solution에서 AX equals B의 솔루션이 없을 때 approximate solution을 구한다고 했는데 결국에 방금 얘기했던 거와 연관돼서 so when we have SVD of matrix A, then we can easily and we can reliably compute the riskier solution like this. So, 요거죠? 봤을 때. So, let's suppose that we have a SVD of matrix A, then we can define pseudo inverse
그렇죠? 수도 인버스 오브 매트릭스 A as A 플러스 A 플러스로 표현할 건데 A 플러스 is equal to actually A inverse 그렇죠? A inverse인데 사실 V는 V와 U는 올소노멀 벡터였으니까 올소노멀 매트릭스니까 뭐예요? V inverse가 V transpose와 같았고 U inverse가 U transpose와 같았죠. 그렇죠? 기억나죠? 그렇기 때문에 이 A inverse를 구하면 단순히 이렇게 돼요. 그냥 VR T negative 1 URT 그렇죠? 그렇죠? 근데 이제 D는 다이고날이었으니까 다이고날 텀들 말했으니까 인버스가 엄청나게 간단하게 계산이 되겠죠. 그렇죠? 그 말은 뭐예요? 요 리스케어 솔루션 요 리스케어 솔루션 can be computed as like this. 그래서 이제 우리 학교를 가장 많이 괴롭힌 A equals B의 리스케어 솔루션이 X is equal to A inverse B로 이렇게 사실 계산하면 되는데 A inverse가 구하지 못하는 경우가 사실 대부분이었죠. 자, 인버터 매트릭스 여러분 우리들 다시 돌아가 보면 A가 인버터블 할 수 있는 거는 정말 정말 많은 제약사항들이 있었어요. 현실에서는 사실 A가 인버터블 하다라는 건 사실 제가 불가능에 가깝다 여러 번 얘기했었고 그 경우에 뭐예요? 이 A 인버스의 수도 인버스 요 A 플러스로 이걸 어프로시메이션 할 수가 있는 거고 결국 이 A 플러스가 요거니까 우리의 final least square solution is going to be x hat least square solution x hat is equal to vr t inverse ur transpose p로 계산할 수가 있다. 결국에 어떤 p가 있을 때 우리가 vr t inverse ur transpose를 가지고 matrix multiply 해주면 우리 least square solution을 구할 수가 있고 물론 qr decomposition과 같은 방법으로도 우리가 리스케어 솔루션을 구할 수 있다고 했지만 아까 말한 이런 많은 이유들 때문에 SVD로 했을 때 가장 리스케어 솔루션이 스테이블하게 결정이 된다라는 게 이번 학기 우리의 마지막 레슨입니다. 알겠죠? 그래서 결론은 뭐예요? 그러니까 우리가 지금 이번 학기 배웠던 것들은 사실 우리는 theoretical하게 배운 거예요. 그래서 우리가 어차피 A inverse를 구해서 푸나 가능한 경우에 구해서 푸나 QR 디컴포지션을 푸나 LU 디컴포지션을 푸나 SVD를 가지고 푸나 사실 결과는 다 똑같을 거예요. Theoretically하게. 하지만 제가 항상 얘기했지만 우리가 이걸 배운 이유는 어쨌든 우리는 라운딩 오프 에러를 가지는 임플멘테이션을 통해서 얘를 계산해야 되기 때문에 결국 이 Reliability 즉 우리가 AX equals B를 풀었을 때 Reliability를 생각할 수밖에 없고 그때 가장 스테이블하고 그리고 그 스테빌러티를 가장 잘 분석할 수 있는 아까 말한 컨디션 넘버 같은 걸로 분석할 수 있는 디컴포지션이 바로 이제 SVD라고 보시면 됩니다. 물론 SVD가 이제 이거 말고도 정말 정말 많은 곳에 쓰여요. 제가 저번 시간에도 보여드렸지만 뭐 PCA라고 해가지고 이제 우리가 머신러닝에서 가장 기초적으로 많이 쓰는 툴인데 우리가 가지고 있는 데이터가 너무너무 많고 노이즈가 심할 때 그런 데이터를 압축하거나 하는데도 이런 SVD와 같은 이 SVD와 디컴포지션을 쓸 수가 있고 사실 뭐 너무너무 많은 곳에서 쓸 수가 있는 매우 중요한 디컴포지션 중에 하나인 거죠. 그래서 이제 여러분들이 이제 이 전산 속에 다 알아갔으면 하는 거 요 물리적인 의미들과 그리고 최소한 어쨌든 우리가 요걸 손으로 풀 줄 알아야겠죠. 그렇죠? 그래서 우리가 요게 풀 줄 알아야 무슨 의미를 가지는지 여러분들이 이해할 수 있을 테니까 를 이제 우리가 이번 학기에 배운 거죠. 자, okay, so this is the end of the lecture 15. 그렇죠? 넣고 오늘은 이제 final exam CS을 조금 보고 끝냅시다. 한 5분 정도. So, Monday I uploaded. I gave you the final exam sheet, 그쵸? Final exam problems. So, have you tried to solve this problem yourself? 자, 이거 풀어본 사람, 손으로 혼자 다 풀어봤다. 근호 학생, 또 인서 학생, 재윤 학생 많이 풀어봤네. 어땠어요, 여러분? 풀만 했어요?
시간 제거 풀어봤어? 1시간 40분? 다른 친구들 어땠어요? 혹시 풀어본 친구들? 맞아. 만만하게 보면 안 되겠다. 맞아요. 만만하게 보면 안될 거고, 생각보다 아까 얘기했지만 이렇게 시험 문제를 낸 이유가 이제 여러 가지가 있었는데, 작년에 이제 이 과목이 처음 저도 했었고, 코로나가 터지고 우리 작년 1학기부터 우리 고대가 온라인으로 바뀌었잖아요. 첫 시험이었고 여러 가지 이유가 있었어서 아무튼 시험 문제가 뭐 오픈북 이슈도 있고 아무튼 있었어요. 그래서 결론은 정말 공부를 하지 않고 오픈북을 이때 책을 열어서 풀 시간이 없을 정도로 어려웠을 거예요. 그 말은 뭐죠? 맞아요. 작년에도 대면 오픈북이었고, 올해도 만만치 않다라는 거랑 똑같은 얘기겠죠? 그래서, 하지만, 맞아요. 인수학생. 사실 대부분의 친구들이 툴을 풀 때도 다 거의 다 많이 틀렸어요. 그래서 요거 정확하게 이해하지 않으면 정말 어려울 거고, 항상 하겠지만, 찍으면은 감점이니까 찍으면 안 되고, 공부해서 풀고, 항상 했지만, 그때 가서 책 열어보고, 프린트물 열어서 보고 풀면, 정말 시간이 다못풀 거예요. 그리고 제가 이제 이번에는 시험을 줬으니까 아마 이거보단 조금 더 어렵게 나가야겠죠? 감안해서 여러분들 공부해 주시기 바랍니다. So, anyway, today I also gave you the solution of this final exam seat in, of the last year. 그래서 이제 요거, final solution set, 다 올려줬고, 여러분들 한번 보면서, 아마 대부분의 책에서, 대부분이 저희 강의 자료에서 보면 다풀수 있는 문제들이에요. 그래서 여러분들 좀 보고, 혹시, 네, 혹시, 아, 이거, 트루 앤 폴스는 이유 쓸 필요 없어요. 정말 진짜 자기가 자신 있다. 한번 다 찍어도 돼요. TF만 쓰면 됩니다. 네. 여러분들 잘 공부해보고, 네. 궁금한 거 있으면은 뭐 저한테 개인적으로 물어봐도 괜찮고 조교들 지금 저희 다 있죠? 조교들한테 물어봐도 됩니다. 그래서 아주 지금 몇 시죠? 34분이니까 아주 간단하게 5분만 5분 10분 네 간단하게 문제들 뭐 나왔는지 리캡해보고 이제 이번 학기 마무리합시다. So first problem was the consistent or inconsistent system. 그래서 이제 우리 시스템이 consistent 하냐 inconsistent 하냐 라는 거는 우리가 augmented reality, augmented reality, 죄송하죠. augmented matrix 만들어서 로 리덕션을 해서 마지막 로우를 보고 결정을 내렸죠. 얘가 0인지 아닌지. 어렵지 않죠? 주선 학생은 왜 메일로 질문을 했어요, 방금? 아, 지금 수업 듣고 있는 거 아닌가? 좀 이따 답장해 줄게요. 그다음 잠깐만요. 요거 보고 갑시다. 그 다음에 요게 V1, V2, V3가 스팬을 하는지 안 하는지. 요거는 우리가 그때 theorem 있었죠? theorem들에서 equivalent 한게 스팬을 할수 있다. inverted matrix라면 스팬할 수 있다라는 거는 저 V1, V2, V3가 pivot 포지션을 every row에 가지냐 안 가지냐를 결정한다니까. 그걸 결정해봤을 때 얘가 스팬이 아니다. 스팬하지 못한다. 라고 풀수 있고. A가 이렇게 생겼을 때 AX equals P 풀어봐라. 이건 너, 뭐, 우리가 정말로 쉼없이 많이 해봤죠? 여러분들이 숙제를 손으로 열심히 본인 스스로 풀었다면 이건 진짜 할수 있을 거고. 제가 계산기 가져오지 말라고 했던 이유? 계산기 없이 다풀수 있는 수준일 거예요. 이건 거는 정말 할수 있죠? 네, find the general solution of AX죠? 어떻게 찾아요? free variable들을 찾아서 이런 식으로 만들어서 요 X, 요거. 요게 파라미터를 백업 봄이 됐었고. X1이 이렇게 이제 복잡한 값들이 나왔을 때, AX가 이런 식으로 나왔을 때, 로우 리덕션 알고리즘을 쓰지 않고, 이제 요, 우리의 정답을 이렇게 파라미터 벡터 폼으로 써봐라. 라는 거였는데, 이제 이런 식으로 되는 거예요. 자, 요거가 여러분들 좀 헷갈렸던 친구들이 많은데, 이렇게 되는 이유, 예전에 호모지니어스 시스템의 파티클 솔루션이랑, 논호모지니어스 시스템의 솔루션과의 관계에 대해서 여러분들이 기억을 해보면 사실 요게 아까 좀 핵심이었는데 요거 손으로 다 풀었으면 시간을 못 풀거든요. 왜냐하면 이게 소수점으로 나와서
이렇게 나왔어요. 사실 정답이 이렇게 나와야 되는 거예요. 왜 그런지 알겠죠? 여러분들, 노무현 시스템 플러스 파티클 솔루션이었죠? X는 되는 거고. V1 is selective, V2, V3. Compute the values of the A such that V1, V2, V3 are linearly independent. 그래서 얘를 linearly independent하게 만드는 이 A를 찾아봐라 라는 거였고, 쭉쭉쭉쭉쭉 정리를 해보면, since we want to V3 in span of V1, V2, we need a consistent system. 그쵸? 그래서 이제는 V3가 이 V1과 V2의 스팬 안에 들어가 버리면 얘가 linearly dependent 하다라는 게 증명이 되니까 그 말은 얘가 이제는 consistent system이면 되는 거였고, 그렇기 때문에 이제 얘가 요 a 플러스 제로가 0이면 됐던 거고, 그래서 얘가 내가리 미역 열 6였던 거고. 네, 그리고 이제는 어떤 arbitrary transformation T에 대해서 standard matrix A를 찾아봐라. 근데 어떤 A에다가 100 lost 이렇게 나오고, 010 lost 이렇게 나오고, 321 lost 이렇게 나올 때 라는 거는 결국에는 우리가 요거를, 그쵸. 여기에서 이제 우리가 어떤 그 스탠다드 메이트릭스를 찾았을 때, 요거, 우리의 스탠다드 메이트릭스 A는 요거, 이 시스템에다가 아이덴티티 메이트릭스 100, 010, 001을 넣었을 때 나오는, 네, 만들어지는 메이트릭스잖아요? 그쵸? 그렇기 때문에 일단 요건 있고, 100을 넣었을 때랑 010을 넣었을 때는 있는데, 요거를 그럼 001을 요세 개를 가지고 표현할 수 있으면 되니까, 요세 개로 표현하면 쭉쭉쭉쭉쭉 풀어서 x1이 네가리 3 마이너스 3 마이너스 2 1일 때니까, 우리가 001을 넣었을 때 나오는 시스템의 아웃풋은 마이너스 12 16 10 마이너스 8이 된다. 결국에는 요세 개가 요 스탠다드 메이트릭스 A를 만들어야 된다라는 거죠. 너무 다 알려주는 것 같은데, 네, 좀더 어렵게 내야겠네요 이번 시험은. 자, 스탠다드 메이트릭스 A 찾아봐라라는 거였고, T가 온투하냐 원투원하냐 여러분들 찾아보면 온투하냐 원투원하냐의 조건들이 있었을 거예요. 찾아봐요. 그래서 얘가 피벗 포지션을 에브리로그에 가지느냐에 따라서 온투와 아니냐 결정이 났었고, 프리베리블을 가지냐에 따라서 원투원이냐 결정이 났었고, 쭉 보면 되고, 원투와 원투원 개념들 우리 배웠었죠? 정리해 놓고, 뭐 이건 증명 문제가 다 있었는데, A가 consider matrix A in RMN space where ATA가 invertible. 그래서 ATA가 invertible일 때 matrix A가 linearly independent한지, 컬럼 벡터들이 independent한지 보라는 거였으니까, suppose that ax equal 0를 해서, ATA를 계산해 보면 0니까 x가 0이 되어야 되는 거. 즉, homogeneous 시스템의 솔루션이 0이 되니까 결국에는 이 columns of matrix A가 linearly independent하다라고 증명할 수 있는 거예요. 오케이. 그다음에 우리가 또뭐 배웠죠? 엘리어 팩토라이제이션 배웠죠? 그러니까 쉽게 생각하면 여러분들이 뭐 우리가 14개의 렉처를 왔죠? 14개 렉처에서 모두 다 만화의 한두 문제는 꼭 나온다고 보면 돼요. 그래서 이 렉처에서 가장 중요했던 개념이 무엇일까에 대해서 여러분들 고민해 보면 되고, Solve an equation AX equals B by using 엘리어 팩토라이제이션, 엘리어 팩토라이제이션 하는 거 여러분들이 풀어보면 할수 있겠죠? 그래서 우리가 어떻게 했어요? LU 팩토라이즈해서 푸는 거. LY is equal to B로 풀고, 그 다음에 나온 Y를 가지고 UX is equal to Y를 풀었죠. 그쵸? 그 다음에 컬럼 스페이서의 베이시스와 널 스페이스의 베이시스 찾는 거. 우리가 다 배웠죠? 컬럼 스페이스의 베이시스는, 컬럼 스페이스의 베이시스는 뭐예요? 피벗 컬럼 자체였고, 그쵸? 널 스페이스의 베이시스는 요 AX equal 0를 풀었을 때 나오는 요두 메이트릭스
였죠. 기억나죠? 그걸 알고 있으면 편하게 풀수 있을 거고. 요거의 디터미넌트 구해봐라. 요거 디터미넌트 5x5, 손으로 못 풀어요, 이론적으로. 아마 여러분 2시간 동안 이것만 풀어야 될 텐데, 이때 핵심 뭘까요? 가장 간단한, 내가 어디를 기준으로 잡아야, 지금 여기서는 첫 번째는 요거, 두 번째 컬럼을 기준으로 잡아야 간단하게 정리가 되고, 또 다음에는 어디를 기준으로 잡아야 될까 고민했을 때 여기를 기준으로 잡으면 되겠죠? 즉 이런 식으로 기준을 잡아서 풀었을 때 간단하게 풀릴 수 있다는 걸 알아야 이걸 풀수 있었던 거예요. 그렇죠? AB, Risk Solution 찾아봐라 라는 거였고, ATA랑 ATB 찾아서 ATA가 ATA 요걸 넣고 쭉쭉쭉쭉쭉 계산을 해서 X 구해버리면 되고, QR로 QR 팩토라이제이션을 해봐라 라는 거였고, W 스페이스 이 Q W 스페이스를 만들어봐라. Q 곱하기 Q 트랜스포즈를 만들어봐라. 이런 거 나왔었고, 월수관 다이고널라이즈 해봐라. A가 시메트리 매트릭스죠? 이런 게 월수관 다이고널라이즈 할수 있죠? 어떻게 했죠? A의 아이겐밸류를 찾기 위해서 캐릭터리스티케이션 만들고, 아이겐밸류 찾아서 각 아이겐밸류에 대해서 아이겐스페이스의 베이스를 찾으면 결국 아이겐벡터스가 되고, 그쵸? 결국에 이거 오타였네요. U1이에요, 그냥. U1, U2가 돼서, 이게, 올스만 다이오널라이즈가 다는 거고, 물론, 요거 10이랑 5 바꿔도 되죠? 순서 상관없으니까. 그래서, other solutions are always possible 이란 말이 그래 나온 거고, 마지막, SVD 푸는 거 있었고, ATA 먼저 계산해서, 오늘 배웠던 거죠? 람다1, 람다2를 계산해서, 쭉쭉쭉쭉쭉쭉쭉쭉쭉 풀었을 때, U가, 결국에는 지금도 두 개밖에 결정이 안 나니까. U1, U2, 이 랭크가 2였으니까 요거 010은 따로 하나 더 찾아야 되는 거죠. 이세 개가 올수곤 하도록. U1, U2, U3가 올수곤 하도록 U3를 하나 더 찾아야 되니까. U3를 여러 가지가 나올 수 있겠지만 여기서는 010으로 그냥 간단하게 찾아주시죠. 왜냐 010을 곱하면 다 없어지니까. 다 올수곤하게 그 이너프로트라면 다 제로가 되니까. 또는 오늘 수업시간에 배웠던 것처럼, 뭐였죠? 우리 수업시간에 배웠던 것처럼, 이퀘이션을 만들어서, 그 솔루션을 풀어서, 베이시스를 찾아서, 베이시스를 그램시미스로 노멀라이즈 해서 풀 수도 있고, 조금 더 복잡한 경우. 근데 이런 경우는 그냥, 유3가 아주 간단하게 010으로 나와버리니까, 이렇게 풀어지는 거 정도가 맞겠죠. 이렇게 해서 4장짜리 시험지였고, 그쵸? 보시면 되고, TF 문제에서는 말했던 것처럼 조금 헷갈릴 만한 개념들로 구성이 되어 있어요. 그래서 이번 학기 때 우리가 배웠던 개념들을 정확히 이해하고 있는지, 뭐, 예를 들어서, n-by matrix to be a invertible when each columns do not span Rn. 자, n-by matrix가 invertible 하는데, each column이 do not span Rn. 요걸 이제는 우리가 true false 찾아야 되는데, 자, 요거를 이 문장을 읽고 우리 책을 펼쳐서 요런 비슷한 문장을 찾겠다 라는 식으로 풀면 여러분 TF 문제 풀다가 아마 다 끝날 거예요. 결국에 자, 우리가 A트리스 A가 인버터블하다라는 인버터블 했을 때 조건들, 이퀴벌런트한 스테이트먼트들을 우리가 이해를 하고 있어야 첫 번째 요 문제를 보고 바로 우리가 인버터 매트릭스 시어럼으로 가서 컬럼스가 스팬할 때 가 인버터블이랑 연관이 되는지 안 되는지를 바로 체킹할 수 있겠죠. 그렇죠? 결국엔 뭐냐면 공부를 안 풀 수가 없다. 뭐 제가 노하우를 주고 싶은데 방법이 없네요. 공부를 안풀 수가 없다. 공부를 해야 된다라는 말이고, 뭐 이런 거 오늘 배웠죠? SVD for the symmetric matrix is unique or not? 유니크하지 않다고 했죠? 왜냐? 랭크가 R일 때, R이 M보다 작을 때, R인 경우에 UR로 만들어지는 SVD는 유니크하지만 그냥 기본적인 SVD는 유니크하지 않다라고 했었기 때문인 거죠. 그렇죠? 이런 식으로 네 시험이 나올 거고 아마 여기서 조금 더 어려울 수는 있을 것 같아요. 그렇죠? 조금 더 어려울 수도 있고 쉬울 수도 있고. 그럴 것 같습니다. 그렇죠?
So, question. 자, TF 문제는 프리과정 없어도 괜찮아요? 그렇죠? 여러분들 지금 질문 주지 말아요. 안 풀어본 친구들은 지금 질문 주는 거 의미 없고 다 풀어보고 정말로 공부해보고 나서 정말 질문 왔네요. 정말 여러분들이 책도 다 찾아봤는데 모르겠다 하면 그때 질문을 해야 여러분들에게 정말 도움이 될 거예요. 알겠죠? 제가 뭐 지금 설명해봤자 여러분들 안 풀어보고 들으면 별로 의미 없을 거예요. 자, 민성 학생, 그쵸? 리드 학생, SVD는 유니크하다라고 할수 있겠죠? 자, 재원 학생. 그 프리 과정 풀때 제가 솔루션에 적어준 이 정도 프리 과정 수준이면 돼요. 요거보다 더잘 써줬으면 좋겠죠, 당연히. 그쵸? 이런 것도 조금 더 자세히 써주면 아! 이 얘기 안 했다. 어쨌든 여러분 저희가 이제 채점을 할 건데 이제 조교들이랑 열심히 채점을 할 건데 저희는 여러분들의 점수를 주고 싶어요. 그렇죠? 근데 그 말은 뭐야? 여러분들이 풀이 과정을 자세하게 풀면 쓸수록 우리가 여러분들에게 부분 점수를 더 많이 줄수 있겠죠? 그러니까 최대한 시간이 허락하는 안에서 풀이 과정 최대한 자세히 써서 줘요. 알겠죠? 그래서 최대한 자세히 써줘야 우리가 부분 점수를 줄때 유리하다. 필기한 거 맞죠, 여러분? 모든 페이퍼 매터리얼 아무거나 가져와도 돼요. 다 가져와도 되고 여러분 다른 책 가져와도 되고 사람만 데려오지 말고 일렉트리컬 매터리얼만 따로 가져오지 마요. 알겠죠? 자, 없죠? 없죠? So, let's finalize this semester. So, actually this is a real lecture 15, the concluding remark. 자, 우리 5분만 더 얘기하고 이제 이만큼 마무리합시다. So, in this course, we focused on the topics including the system of equation, vector state, determinant, eigenvalue, characterization, and least squares solution. 이제 제가 첫 시간에 얘기했던 것처럼 우리가 여기서 많은 것들을 배우겠지만, 결국 AX equals B를 풀고 AX equals lambda B를 푸는 거다라고 얘기를 했고, 저도 나름대로 제가 이해한 수준에서 여러분들에게 컨시스턴트하게 개념들을 설명하려고 노력을 했지만 여러분들이 얼마나 잘 배웠을지 모르겠어요. 그래서 아직 우리가 일주일이 남아있으니까 시험 보기 전까지 꼭 다시 한번 복습하면서 이번 학기에 배웠던 전산수학 1이 무슨 내용이었는지 한번 꼭잘 것으로 만들어 보길 바라요. Textbook was like this, 그쵸? 그래서 이제 course schedule was like this. We start with the solving systems of linear equation부터 시작해서 vector and matrix and solution set, linear independence and matrix operation, matrix inverse 배웠고, value factorization, basis, dimension, rank가 무엇이냐, 뭐 rank theorem도 배웠고, determinant 배웠고, inner product and orthogonality 배웠고, Gramsci's square factorization, least square, eigenvalue, eigenvectors, and diagonalization, and finally SVD. 하면서 이제 이번 학기에 우리가 알아야 될 것들 다 배웠죠. Here's a new final grading policy. 그래서 이제 우리가 이번 학기에 마지막 숙제가 이번 주까지 있죠. 그래서 여섯 번 숙제가 이제 35%. So six homework assignment is assigned as assigned by 35% of 35% 그렇죠? 35%죠? 36%. 맞아요. 네. 35%고, 우리 원 파이널 이그잼 한번 있죠? 60%될 거예요. 오픈북, 온라인, 오프라인 이그잼일 거고, 여러분들 시험장 다 공지해줬죠? 조교가 공지해줬을 텐데, 세개 분반을 나눠서 볼 테니까 여러분들 자기 시험장으로 와서 잘 봐주시길 바래요. Class participation. 요거는 제가 첫 시간에 말씀드렸던 것처럼 여러분들의 수업 참여도 에서 제가 점수를 드린다고 했었고, 요거는 저의 재량으로 드린다고 했었어요. 그쵸? 그래서 제가 여러분들 수업 열심히 참여하고, 같이 우리 얘기하고, 수업에 빠지지 않고 했던 부분들을 반영해서 파티스페이케이션 점수를 주도록 하겠습니다. 어텐던스 얘기했었죠? 그래서 for each missed class에 대해서 0.5% point will be deducted 될 거고요. 뭐, 우리가 영어 강의였으니까 점수를 잘 주려고 저도 노력을 하겠지만 여러분들이 시험을 그래도 열심히 봐줘야 홈워크도 열심히 내줬어야
빼먹지 않고 내주고 시험도 잘 봐줬어야 제가 점수를 줄수 있겠죠? 저도 근거가 있어야 되니까 마지막까지 최선을 다해서 여러분들 해주시기 바랍니다. 오케이. So, that's it. So, question. 자, 질문. 질문. 없죠? 자, 시험 관련한 것들은 여러분들 저희가 공지사항에도 몇번 올려줬었고, 혹시 제가 올려주지 않았던 것들, 일단 한글로 써도 돼요. 영어 한글 다 되고 시험지 영어일 거예요. 네, 월요일 수업 없죠? 그 다음에 제가 공지사항에다가 몇번더 올려줄 건데, 제가 공지사항에 올려주지 않은 거는 아마 저희가 지금까지 올려왔던 공지사항에다 있다라는 말이니까, 여러분들이 확인해보면 돼요. 자, 프리 과정 시 시어럼즈의 증명을 생략하고 봐. 그쵸? 시어럼 증명. 그러니까 기준이, 그리고 제가 솔루션 올려준 이유가 요 정도의 프리 과정이면 사실 이게 가장 미니멈이에요. 사실 무슨 얘기냐, 요거보단 많이 써야 돼요. 그래야 여러분들이 뭐 조금 틀렸거나 계단 실수했을 때 부분 점수를 받을 수 있을 테니까. 제가 올려준 솔루션 셋이 기본이고, 여기다가 더더더 살을 붙일수록 여러분들에게 더 유리하겠죠? 네. 시험 전날까지 당연히 질문 받으면 너무 좋은데, 제가 또 다른 아직 대학원 수업이랑 정각을 안 해서 혹시라도 제가 조금 답변을 늦게 하더라도 아니에요. 네, 잘 할게요. 그 혹시 모르니까 저랑 조교한테 같이 보내주세요. 알겠죠? 그래서 조교랑 저희가 같이 보고 놓치는 거 있으면 답장해 줄 때. 자, 시험 관련한 거 계속 질문해 주길 바라고, 그, 네. 됐습니다. 그쵸? 그래서 이제 여러분, 이번 학기 수업, 오늘 마지막이고, 월요일 수업 없어요. 수요일 날볼 거예요. 그래서 일주일, 남은 일주일 동안 열심히 공부해서 여러분들 좋은 결과 받아가길 바라겠습니다. 정말 마지막 2분만 이제 여러분들 얘기하면서 이번 학기 마칠 건데, 종강사를 여러분들이 무슨 얘기를 해줄까 좀 많이 고민을 했던 것 같아요. 그래서 여러분들에게 제가 열심히, 뭐, 저 나름대로는 여러분들에게 리니어 알지브라를 가르치려고 했지만, 마지막에 여러분들에게 무슨 얘기를 해줄까라는 고민을 많이 하다가, 그런 것 같아요. 일단 여러분들, 2학번 학생들 특히, 대학원, 대학교 처음 들어왔는데, 처음부터 온라인 강의라서 동기들도 못 보고, 선배들도 없고, 우리 데이터과학과 학생들은 정말 물리적 선배들이 없죠? 그래서 많이 외롭기도 하고 좀 정신없이 보냈을 것 같아요. 제가 이 자리에 있으면서 너무 그 부분들이 마음이 아프기도 하고 미안하기도 한데, 또 돌이켜 우리가 긍정적으로 생각해 보면 이 추억들이 사실 나중에 시간이 많이 지나면 내가 대학교 1학년 때 온라인 수업을 한 학기를 들었다라는 게 어떻게 보면 또 좋은 나중에 뭐 술자리에서 좋은 안주거리가 될수 있지 않을까라고 우리가 위안을 삼아보면 좋을 것 같아요. 그래서 여러분들 너무 고생 많이 했었고, 남은 시간들 잘 마무리했으면 좋겠습니다. 그 한마디만 더 해드리고 넘어가고 싶어요. 그래서 인생에 대해서 얘기를 하면 좋겠는데, 저도 살아온 시간이 길지 않아서, 여러분들 1학년 학생들이니까 특히 성공적인 대학 생활이 무엇일까에 대해서 1분 정도 얘기하고 마무리하면 좋을 것 같아요. 자, 여러분 질문 하나 합시다. 성공적인 대학 생활이 무엇일까요, 여러분? 성공적인 대학 생활. 여러분들 생각하는? 뭘것 같아요? 자, 편하게 한번 얘기해 봅시다. 마지막이니까. 자, 성공적인 대학 생활. 내가 이제 1학년 들어왔고, 앞으로 나는 대학교를 8학기 동안 다닐 건데, 성공적인 대학 생활을 했다. 뭘까요? 학점을 교수 뭐 실태 수업 4점 다 이상? 듣고 좋은 인연 만드는 거. 그쵸? 스펙 쌓는 거. 너무 좋죠? 배운 게 많을수록 좋고, 내가 하고 싶은 동아리 활동도 해보고, 성실 활동하는 거, 졸업하는 거. 졸업은 할 거예요. 그쵸? 여기 있는 학생들 중에 졸업 못한 학생은 없을 것 같은데. 네, 졸업할 거예요. 그쵸? 자, 사다 보니까 성공적인 대학생활을 하는 뭐 책도 있어요. 뭐 성공적인 대학생활이야 뭐 10계명, 성공적인 대학생활이야 뭐 15가지 뭐뭐 자세 뭐 이런 책들이 있는 것 같은데,
사실 개인적으로 성공적인 대학 생활을 못 했던 사람으로 그냥 생각을 해봤을 때 성공적인 대학 생활이라는 건 없는 것 같아요. 그렇죠? 성공적인 대학 생활이라는 거는 없고 그냥 여러분들의 대학 생활이 있는 것 같아요. 지금 뭐 답변해준 경화학생의 대학 생활이 있을 거고 근호학생의 대학 생활, 정화학생의 대학 생활이 있을 거예요. 그 말은 뭐냐? 여러분들 이제 1학년이 지나고 대학 생활을 하다 보면 주변 친구들이 많은 길을 갈 거고, 나는 뭐 남자들은 군대, 나는 이제 취직 생각도 해야 되고, 뭐 동아리도 하고 싶고, 저 친구는 뭐 동아리 활동에서 뭐 회장도 하고 하는데, 난뭐 하고 있나, 많은 고민들과 생각들을 하게 될 거예요. 여러분들의 대학 생활을 했으면 좋겠습니다. 그래서 무슨 얘기냐, 성공적인 대학 생활이라는 거 없어요. 여러분들이 생활, 내가 대학교를 처음 들어왔을 때 꿈꿨던 거, 내가 처음 대학 생활을 들어올 때난 어떤 대학 생활을 해보고 싶었는지 여러분들 고민했을 텐데, 그 길을 가보는 거가 여러분들의 대학 생활일 거예요. 그래서 그 길을 지나고 여러분들이 졸업장, 학위 수여식, 졸업사진을 찍을 때, 내 대학 생활 돌아봤을 때, 나는 누구보다 학점이 좋지 않았고, 난 누구보다 많은 활동도 하지 않았고, 난 누구보다 인맥도 넓어지진 못했지만, 내가 원하는 대학 생활을 했다 라고 후회 없는 삶을 살수 있다면 그게 여러분들의 성공적인 대학생활이지 않을까라는 생각을 합니다. 그래서 이제 여러분들이, 제 개인적인 바람은 여러분들이 학위를 받고 졸업할 때제 전산 수학을 들었던 거는 기억을 못하더라도, 뭐 QR 팩토라이징 다 까먹더라도, 제가 오늘 했던 얘기, 여러분들이 졸업장을 받으면서 돌아봤을 때 1학년 때 제가 오늘 해줬던 얘기를 한마디를 기억해 줄수 있다면, 저는 개인적으로 이번 학기가 너무 영광스러운 시간이 되었을 것 같다라는 생각이 듭니다. 네. 이 얘기를 여러분에게 너무 해주고 싶었고요. 네. 이것으로 우리 이번 학기 전산수학원 강의를 마치도록 하겠습니다. 여러분, 너무너무 고생 많았고, 남은 일주일 열심히 공부해서 시험 잘 보고, 우리는 좋은 방학을 보내고, 다시 2학기 때 보도록 하겠습니다. 여러분, 고생 많으셨습니다. 감사합니다. 교수님, 사랑합니다. 고생 많았어요, 여러분. 교수님, 네. 감사합니다. TV를 뵈서 뵙겠습니다. 처음부터 잘 보시고 오시죠. 네, 수고하셨습니다. 예.